అందరికీ బైక్ లో వచ్చే కామన్ సౌండ్ బ్రేక్ నాయిస్. అలా బయటకు వెళ్దాం అనుకునే గ్యాప్ లోనే బ్రేక్ సౌండ్ వచ్చింది. ఇప్పుడు షోరూమ్కి వెళ్తే 300 to 400 తీసుకుంటారు తెలిసి, కాబట్టి ఇది ఇంట్లో ఎలా క్లీన్ చేసుకోవాలి చెప్తా. చలో, ఫస్ట్ ఆఫ్ ఆల్ వచ్చేసి ఈ 2 పిన్స్ ఉన్నాయి కదా, ఈ 2 పిన్స్ తీసేయాలా. పిన్ కనబడుతుంది కదా, ఈ పిన్ వచ్చేసి కొద్దిగా బ్యాక్ కి పుష్ చేయండి. ఈ పిస్టన్ కనబడుతుంది కదా, లోపల పుష్ చేయండి. ప్యాడ్స్ చూసారు ఎట్లుందో. ఈ ప్యాడ్స్ ఇప్పుడు మనం క్లీన్ చేద్దాం. స్మూత్ పేపర్, కొంతమంది ఉప్పు పేపర్లు కూడా ఉంటారు. దీన్ని పట్టుకొని నార్మల్ గా ఇట్లా రబ్ చేసినా పర్లేదు. రబ్ చేసి ఏదైనా క్లాత్ తోటి తుడిచేయండి. తుడిచేస్తే దాని మీద డస్ట్ పోతుంది, మీకు బ్రేక్ నాయిస్ అనేది రాదు. ఈ హోల్ ఉంది కదా, ఈ హోల్ కి మ్యాచ్ అయ్యేటట్టుగా ఈ పిన్ అనేది ఇలా లాక్ అవ్వాలా. కాబట్టి ఈ హోల్ ని పైకి పెడదాం. లైట్ గా లోపల పెట్టిన తర్వాత లైట్ గా పైకి లేపండి. పైకి లేపితే సెట్ అయిపోతుంది. ఉంది కదా, ఇట్లా లాక్ చేస్తే ఇట్లా పెట్టేయండి. ఇప్పుడు బ్రేక్ ప్యాడ్స్ అనేది కరెక్ట్ గా గ్యాప్ లో కూర్చుందో లేదో చూసుకోండి. ఇప్పుడు బ్రేక్ లెవర్ ఉంది కదా, బ్రేక్ లెవర్ టైట్ అయ్యేదాకా ప్రెస్ చేయండి. టైట్ అయిందంటే మాత్రం సెట్ అయినట్టే. నా పేజ్ ని ఇప్పుడే ఫాలో చేసుకోండి మరిన్ని వీడియోస్ కోసం, ఇలాంటి ట్రిక్స్ కోసం. అలాగే మన యూట్యూబ్ ఛానల్ ఉంది, దాన్ని సబ్స్క్రైబ్ చేసుకోండి.